สวัสดีครับ พี่น้องครับ วันนี้จะกินผัดไทยครับ Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start? You can learn to discover a million stars. Here in the shadows, I know you're scared. Take my hand together. อันนี้เป็นลำต้น ให้ลำต้นเพิ่นนี่ เพิ่นบ่ได้มีหัวเด้พี่น้อง อันนี้มันเป็นกาบเพิ่นซื่อๆนี่ คล้ายๆหัว ทีแรกแม่ดาว่ามันหัวกระเทียมบัดนี้ เบิ่งไปเบิ่งมา เวลามาล้าง แกะออกเบิ่งสิพี่น้องนี่ แกะออกแล้วจั่งซี้นี่ เพิ่นเป็นกาบ เป็นกาบ บ่แม่นหัว เป็นกระเทียมพี่น้อง ล้างเรียบร้อยพี่น้องเอ้ย แม่ดาสิคั้นส้มกินแซ่บๆ แล้วก็สิลวก ใส่ตู้ฟรีซไว้ถ้ากินโดนๆเนาะพี่น้องเนาะ สวัสดีค่ะ พี่น้อง มื้อนี้แม่ดาสิพามาคั้นส้มผักกระเทียมป่าเนาะพี่น้องเนาะ กระเทียมป่าแซ่บๆพี่น้อง ต้องลักมาเฮ็ดอยู่ระเบียงพี่น้อง มันกินแฮงเนาะ กระเทียมกินแฮงกว่าแนวอื่นนะพี่น้อง เครื่องมือก็มีครบทุกอย่างพี่น้อง เทิงเกลือ เทิงอันนั้น แม่ดาใส่ถุงมือกัน แดดดีดีพี่น้อง ยามมื้อเช้าหมอกหนาตึ๊บ ยามค่ำมา เอ้ย ยามสวยมากะแดดออก ใส่เกลือพี่น้อง สิคั้นให้มันนั่นสลดแล้วก็เอาน้ำเพื่อน น้ำเผ็ดมันออกจักหน่อยเนาะพี่น้องเนาะ แล้วเราก็สิไปล้างน้ำอีกเทื่อนึง ล้างเอาน้ำหึ่น แม่ดาเอิ้นน้ำหึ่น น้ำเฟียนมันแหละพี่น้อง มันเผ็ดๆน่ะ ล้างออก พอเราล้างออกตัวนี้เราก็สิมาคั้นอีกเทื่อนึง ก็ใส่เกลือ ใส่ข้าวเหนียว ผงชูรส แล้วแต่ชอบเนาะพี่น้อง ผงชูรสอะ ใส่บ่ใส่ก็ได้ แต่แม่ดาก็ใส่จักหน่อยหนึ่ง แล้วก็น้ำตาลทรายหน่อยหนึ่ง แค่นี้ก็แซ่บ โอ้ย พี่น้อง มึงได้งามคักงามแน่ งามคักงามแน่ อยู่ระเบียงพี่น้อง แดดส่องจักหน่อย เหลี่ยมตาจักหน่อยเด้อจ้า พี่น้องเอ้ย แม่ดามักกินเหม็นปานใดก็ คันมันไปเฮ็ดอยู่ในบ้านมันสิกินคักโพดพี่น้อง กินมันแฮงอีหลีพี่น้อง ลิ่นแฮงเกินเด้อเพิ่นว่า นี่ล่ะพี่น้อง เฮาก็สิคั่นตัวนี้ โอ้ย เอาลงพื้นล่ะพี่น้อง โอ้ย เริ่มสลดแล้วพี่น้อง นี่ เสียงดัง ดังพี่น้อง เขาเฮ็ดสะพานอยู่พุ้น สะพานบ่แล้วจักเทื่อ ตอนนี้ก็สลดแล้วพี่น้อง นี่ บัดนี้เฮาก็สิเอาไปล้างพี่น้อง ล้างน้ำ ล้างน้ำอีกเทื่อนึง แล้วเฮาจั่งสิมาคั่น บัดคั่นบัดนี้เฮาก็เอาเลยนะพี่น้อง คั่นอีก บัดนี้เฮาก็ใส่ข้าวเหนียว ใส่ผงชูรส ใส่เกลือ แล้วก็น้ำซาวข้าว น้ำตาล นี่ล่ะสูตรแม่ดา แซ่บกลมกล่อมพี่น้อง กินกับป่น กินกับอิหยังก็แซ่บเบิด กินเล่นซื่อๆก็แซ่บเด้แม่ดานะ เสียงเฮ็ดถนน เสียงเขาเฮ็ดถนนดังว่อนว่อนตึงตึงตึง โอ้ บ่แม่นถนน เฮ็ดสะพานพี่น้อง นี่ เช้าแม่ดาไปต่อวีซ่า วีซ่า 10 ปีแม่พี่น้อง สิได้เดือนเมษา เพราะว่าก่อนสิกลับบ้าน บอกเขาให้เพิ่นเฮ็ดให้ เพิ่นก็ต่อให้เรียบร้อยแล้วพี่น้อง วันที่ 8 จั่งสิไปรับ 8 เมษา เดือนหน้านี่พี่น้อง เบิ่ง ที่แม่ดาก็สิเอาไปล้างพี่น้อง เฮ้ย คั่นผักกระเทียมก็เมื่อยย้อนพี่น้องเอ้ย บ่แม่นเฒ่าไปหน้าบ่ สังขารก็ได้นะพี่น้องเอ้ย เอ้ย พี่น้อง หอม หอมกุ้มฟ้า หอมถึงๆ พี่น้องเอ้ย ของแซ่บนะพี่น้องเนาะ ของแซ่บ ของแซ่บอยู่กับผู้มักเด้อพี่น้องเด้อ มื้อน่ะ ล้างเรียบร้อยแล้วพี่น้อง บัดนี้แม่ดาก็เตรียมน้ำซาวข้าว ข้าวเหนียว เกลือ ผงชูรส น้ำตาล เตรียมพร้อม บัดนี้คั่นส้มเบิด คั่นใส่อันทุกสิ่งทุกอย่างแล้วก็แล้วล่ะพี่น้อง เฮ็ดง่ายๆ พี่น้อง ซิมเอาตามเฮามัก เฮาชอบรสใดเนาะ ผงชูรสจักหน่อยหนึ่ง น้ำตาลนิดนึงนะพี่น้อง แล้วก็ข้าวเหนียวจุ่มน้ำ มันสิได้นั่นเนาะพี่น้องเนาะ แค่นี้แหละพี่น้อง แค่นี้ก็แซ่บตายขึ้นแล้ว คั่นให้เข้ากันดีๆ พี่น้องจ๋า มันก็แซ่บคักแซ่บแน่แหละพวกนี้ ได้กินปีละเทื่อเด้อพี่น้อง ได้บักหลายเด้อพี่น้อง แม่ดาสิคิดว่าเดี๋ยวมันก็สิแก่เบิดแล้ว มันเริ่มออกดอกแล้วเด้เนี่ย ขนาดนี้ กินบ่ทันก็บ่แซ่บเด้อพี่น้อง หยาบ เหนียวก็เหนียว ไปกินตอนนี้กำลังพอดีเลยนี่ ส่ำนี่แหละพี่น้อง ง่ายๆ แซ่บแซ่บ เสร็จแล้วพี่น้อง บัดนี้เฮาก็สิใส่กระปุกเลยพี่น้องจ๋า ใส่ลงในกระปุกเลยนี่ เรียบร้อย จากนั้นเราก็สิเอาน้ำซาวข้าวใส่ลงไปเนาะพี่น้องเนาะ นี่ ใส่น้ำซาวข้าวให้ท่วม เสร็จจ้ะพี่น้อง แค่นี้แหละ จากนั้นเราก็ปิดฝาเลย นะพี่น้อง ปิดฝาเรียบร้อย เหลืออีก ก็สิใส่หม้อไปเด้พี่น้อง โอ้ย เดี๋ยวหลายคักหลายแน่พี่น้องเอ้ย นี่ก็เริ่ม กระปุกที่สอง เห็นสิใส่หม้อแล้วพี่น้อง อันนี้สิใส่หม้อ หลายกว่านั้นจักหน่อยหนึ่ง คั่นแบบนี้แหละพี่น้อง ผงชูรส น้ำตาล แล้วแต่ไผมักบ่มักเด้อพี่น้อง น้ำตาลแม่ดาใส่นิดเดียว เพราะว่าให้มันกรอบๆ เพิ่นว่าซั่นเด้ มันว่าเฮ็ดให้มันกรอบว่าซั่น ข้าวเหนียว จุ่มน้ำ จุ่มน้ำซาวข้าว มันจั่งเปิดออกดีนะพี่น้อง ใส่ คั่นเลยจ้า นะ มันก็สิคั่นจนเข้ากันแหละพี่น้อง โอ้ย หอม พี่น้องเอ้ย กลิ่นเพิ่นนะ ผู้ใดได้กลิ่นสลบเลยนะ สลบเหมือด เหม็นคักเหม็นแหน่ ได้กระเทียมนี่ก็ได้ พี่น้องเอ้ย เหม็นแต่แห่งแซ่บ เรียบร้อย หม้อที่สอง พี่น้อง บัดนี้ใส่หม้อ เสร็จเรียบร้อยพี่น้อง พอดีพอดีเลย น้ำซาวข้าว น้ำซาวข้าวสิหน่อย เดี๋ยวแม่ดาสิเอาน้ำเติมจักหน่อยหนึ่งพี่น้อง ใส่น้ำซื่อๆก็ได้ เพราะว่าเฮามีเม็ด เฮามีข้าวเหนียวใส่ละ เปรี้ยวไว้พี่น้อง อากาศอุ่นๆจั่งซี้ สองสามมื้อก็ได้กินแล้ว เสร็จเรียบร้อยแล้วพี่น้อง ได้สองกระปุกพุ้นเด้อจ้า เบิ่งพี่น้องพุ้นน่ะ สองกระปุก เสร็จเรียบร้อย ปิดไว้พี่น้อง สิเอาไว้ทางนอกเลยเด้อพี่น้องนี่ เดี๋ยวแม่ดาสิไปเติมน้ำอีกจักหน่อยก่อนพี่น้อง Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start? You can learn to discover a million stars. Here in the shadows, I know you're scared. Take my hand together. สวัสดีครับพี่น้องครับ วันนี้จะกินผัดไทยครับ เลิกจากโรงเรียนใช่ไหมครับ ใช่ครับ โอ้ วันนี้อากาศไม่เย็นมากเลยกิน โอ้ เป่าก่อนนะลูก โอ้ย แซ่บบ่ลูกหล่ะ แซ่บบ่ครับ แซ่บแซ่บ กินช้าๆลูก อันนี้กินกับผักกระเทียมเบิ่งนั่นน่ะ กระเทียมป่าน่ะ ลองกินเบิ่งดู เพิ่นมักกินกระเทียมป่าพี่น้อง ถ้าใบอ่อนๆดิ ถ้าเป็นใบแก่มันสิเผ็ดแฮงพี่น้อง เพิ่นชอบกิน ลองกินกับผักกระเทียมป่าให้แม่ดูสิ กินกระเทียมป่าด้วยสิลูก นั่น นั่นน่ะพี่น้อง เพิ่นกินเป็น ร้อนหรือเปล่าลูก ร้อนไหมครับ ไม่ร้อนครับ กินดีๆ กินช้าๆ เคี้ยวดีๆ จะได้ไม่ติดคอ มันเป็นยังไงเกาะ อร่อย อร่อย เหรอ ไม่ได้กินนานแล้วใช่ไหมคะ ใช่ครับ แซ่บคักโพดพี่น้อง ผัดไทย ฝีมือแม่ก็ลองเบิ่งติ มันสิบ่แซ่บจังใด ต้องเช็ค เช็คแล้ว เอาลงด้วยดูแล้วก็กินดูมันหวานพอไหม เป็นยังไงคะ โอ้ย อร่อย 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 เอ้ย คักหลาย โอ้ สิกินเบิดอีหลีเนาะ บ่ได้กินโดนโพดพี่น้อง แม่ดาบ่ได้ผัดให้ลูกชายกินจักเทื่อ เพิ่นนั่งกินแซ่บอีหยังก็ได้ บัดนี้ใช้ตะเกียบเป็นแล้วตัวนี้นะ แม่นบ่ครับ แม่นครับ แม่นครับ พุ้นน่ะ ใช้ตะเกียบเป็นแล้ว กินทั้งน้ำแม่ นมเย็นนี่เขาเรียกนมเย็น นมเย็นนะ แต่ว่าไม่ใส่บลูเบอร์รี่ ใช่ บลูเบอร์รี่ แล้วก็นม น้ำหวานเฮลซ์บลูบอย แล้วก็นม มันก็กลายเป็นนมเย็น แล้วก็ใส่น้ำแข็งด้วย เขาเรียกนมเย็น อ่าฮะ มันไม่เป็นบลูเบอร์รี่ที่พ่อเอย่าชอบ มันไม่ใช่ อันนี้มันเป็นรสโซดาลูก ใช่ไหม อีกไอ้ที่รสอะไรวะ เขาเรียกอะไร อร่อยกว่าใช่ไหม อือฮึ เดี๋ยววันหลัง เดี๋ยววันหน้าก่อนแม่ไปซื้อ แม่จะดูให้มันมีไหม วันนั้นมันหมดแม่ก็เลยไม่ได้ซื้อ อันนี้อร่อย อันนี้ก็อร่อยเหมือนกัน อร่อยเหมือนกันแต่ว่า ไม่อร่อยเท่า ไม่อร่อยเท่าค่ะ โอเคค่ะ เข้าใจแล้วค่ะ โอ้ ใส่ตะเกียบทั้งมือบัดนี้พี่น้อง ก็ก้มลงอีกคนน่ะ แม่น เกลี้ยงตับ แซ่บคักแซ่บแน่พุ้นน่ะ พุ้นน่ะพี่น้องเบิ่ง คักหลาย อิ่มบ่ลูกหล่ะ มีอีกอยู่เอาบ่ พอแล้วเนาะ ครับ เออ แล้วค่อยกินอีก โอ้ย อิ่มแล้ว เฮ็ดจั่งใดก็ให้แม่ล่ะ อิ่มแล้ว ขอบคุณครับแม่ครับ ขอบคุณครับแม่ครับ คันเฮ็ดแนวกินให้กิน ขอบคุณครับแม่ครับ แล้วล่ะพี่น้อง ฮู้จักความ ฮู้จักความเด้เนี่ย อายุเท่าใดแล้วก็ลูกหล่ะ 8 9 8 แล้วก็ 9 ไง 9 ขวบแล้วครับ 9 ขวบแล้วครับ โตเป็นหนุ่มแล้ว เอาฝากพี่น้องหน่อย พี่น้องครับ อย่าลืม อย่าลืมกดไลค์ กด Subscribe กดแชร์ ด้วย ด้วยนะครับ ขอบคุณครับ บ๊ายบาย ไปแล้วพี่น้อง ขอบคุณหลายๆ เด้อจ้า เจอกันใหม่คลิปหน้าเด้อจ้า ลูกสาวหน่อยอิ่มแล้ว